ކުރުމަކީ މާ ބޮޑު ކަމެއް ނޫން. މާ އުނދަގޫ ކަމެއް ވެސް ނޫން. އަދި އިންސާނުންނަށް ކުރިމަތިވާ މޫސުމީ ކާރިސާތަކާ ބޮޑެތި ބަލިމަޑުކަމުން އަރައިގަތުމުގައިވެސް އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ އެކައްޗަކީ އެބައެއްގެ މެދުގައި އޮންނަ ހަރުދަނާ ގުޅުން، އެކުވެރިކަމާ އެއްބައިވަންތަކަން. އެހެން ނޫންތޯ؟ ދިވެހިންގެ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ މުނާސަބާގައި ތުޅާދޫ އަދި މީދޫގެ މި އެއްބައިވަންތަކަމުގެ ޖާފަތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ހުށަހަޅާދޭނީ ތުޅާދޫ ކައުންސިލް އިދާރާގެ އެސިސްޓެންޓް ކައުންސިލް އޮފިސަރ އަޅުގަނޑު ޔޫސުފް ސިދްގީ. ތުޅާދޫ ކައުންސިލް އިދާރާގެ އެސިސްޓެންޓް ކައުންސިލް އޮފިސަރ އަޅުގަނޑު ރުހުމާ އަބްދުއްރަހީމް. އާދެ، ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ބާ ތުޅާދޫ ކަންމަތީ އަތިރީގޭ އަނޫފް އަބްދުއްރަޙްމާން. އާދެ، ކުރިއަށް ދެން އޮތީ މަރުޙަބާޔާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ތުޅާދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް އާދިލްގެ އަރިހުގައި ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ތުޅާދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް އާދިލް. السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. އެކުވެރިކަމާ އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، އެކުވެރިކަމާ އެއްބައިވަންތަކަން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މިރޭގެ ޝަރަފްވެރި މެހެމާން އަލްއުސްތާޛް އާދަމް ނަޞީރު އިބްރާހީމް، ތުޅާދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި މީދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން. އާދެ، މިރޭ އަޅުގަނޑު ހަނދާންވަނީ މީގެ އަހަރުތަކެއް ކުރިން އަޅުގަނޑުގެ އުސްތާޛް، މިރޭގެ ޝަރަފްވެރި މެހެމާން އަޅުގަނޑަށް ނަންގަވައިދެއްވި ވަރަށް މުހިއްމު ފިލާވަޅެއްގެ މަތިން. އެކުވެރިކަމާ އެއްބައިވަންތަކަން ދެމެހެއްޓުމުގެ ފިލާވަޅު. އުހުއްވަތްތެރިކަން ދެމެހެއްޓުމުގެ ފިލާވަޅު. ހަގީގަތުގައިވެސް ވަރަށް މާތް މަގުސަދެއްގައި އަޅުގަނޑުމެން ދަސްކުރަންޖެހޭ ފިލާވަޅެއް، ވަރަށް މުހިއްމު ފިލާވަޅެއް. އަޅުގަނޑުމެން ތަފާތު ގައުމުތަކުގަ ނުވަތަ ތަފާތު ރަށްތަކުގަ، ތަފާތު ހިސާބުތަކުގަ ލެއްވުމުގެ މާތް މަގުސަދަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެކަމުން ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ލިބޭ ކަމެއް. އޭގެ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފުވުން، ދެނެގަތުން، ރަޙުމަތްތެރިކަން އަދި އެކުވެރިކަން އާލާކުރުން، ގުޅުން ބަދަހިކުރުން. އާދެ، މިރޭ މި ބޭއްވޭ ރަސްމިއްޔާތަކީ ރާ މީދޫ ކައުންސިލްގެ ފަރާތުން މިއަހަރުގެ ގައުމީ އެއްބައިވަންތަކަން ފާހަގަކުރުމަށްޓަކާ، އެބޭފުޅުން އިސްނަންގަވައިގެން ތުޅާދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ކުރައްވާ ޒިޔާރަތެއް. އެކަމަށްޓަކާ މީދޫގެ ކައުންސިލާ އަދި މީދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ތުޅާދޫ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، މީދޫގެ ރައްޔިތުންނަށް މަރުހަބާ ދެންނެވުމަށްޓަކާ ރަށް ތުޅާދޫ މިހާ ޒީނަތްތެރި ކޮށްދެއްވި ކަމަށްޓަކާ، ތުޅާދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނާ، މުއައްސަސާތަކާ، ޖަމިއްޔާ ޖަމާއަތްތަކާ، ތިޔަ ހުރިހާ ފަރާތްތަކުން ގުޅިގެން ތިޔަ ކޮށްދެއްވި މަސައްކަތަށް ކައުންސިލްގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ހަގީގަތުގަ މިވަރުގެ ހަރަކާތެއް ގެންދެވޭނީ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން، ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކޮށްދީފި. އެހެންވީމަ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން އަދިވެސް އެއްފަހަރު ވަޑައިގެން އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ކުރިއަށް އޮތްތަނުގަ ތުޅާދޫއާ މީދުއާ މި ގުޅުން އިތުރަށް ބަދަހިވެ ވަރުގަދަވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ތުޅާދޫ ކައުންސިލްގެ ރައީސް. އާދެ، ދެރަށުގެ ދެމެދުގައި ގަދީމީ ތާރީހީ ގުޅުމަކީ އަދުގެ ޖީލަށް ލިބިގެންދާނެ އިބްރަތެއް، ފިލާވަޅެއް. މިފަދަ ޒަމާންވީ ގުޅުން އަބަދާ އަބަދަށް ދެމިއޮތުމަށް ވެވޭނެ އެއްބަސްވުމަކީ ފަހުމްނާމާ. ކުރިއަށް ދެން އޮތީ ދެ ކައުންސިލްގެ ދެމެދުގައި ވެވޭ ފަހުމްނާމާގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ދެރަށުގެ ކައުންސިލްގެ ރައީސުންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މި ފަހުމުނާމާގަ ކަނޑައެޅޭ ވަކި އުސޫލެއްގެ ދަށުން އެރަށަކަށް ހާއްސަކުރެވިފައިވާ ފަންނާ ހުނަރު އަނެއް ރަށުގެ ރައްޔިތުންނަށް ދަސްކޮށްދީ، ތަރައްގީކޮށް، ކުރިއެރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމާ، މީހުން ބިނާކުރުމާ، މައުލޫމާތު ހިއްސާކުރުމާ، ކުޅިވަރުގެ ދާއިރާއިން ހަރަކާތްތައް ކުރިއަށް ގެންދިޔުމާ، ދެރަށުގެ ޒަމާންވީ ގުޅުން ދެމެހެއްޓުމަށް ގެންދެވިދާނެ ކަންކަން ރާވާ ހިންގުމަށް އެއްބަސްވެވިގެންދާނެ. ޝުކުރިއްޔާ ތުޅާދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް އާދިލް އަދި މީދޫ ކައުންސިލްގެ ރައީސް ހަސަން ޝަރީފް. އިސްރަށްވެހިންނަކީ މުޖްތަމަޢެއްގެ އެންމެ އަގުބޮޑު ރައުސުލްމާލް. އެމީހުންގެ ހަނދާންތަކާ، އެމީހުންގެ ތަޖުރިބާއަކީ އަދުގެ ޖީލަށް ޚަޒާނާއެއް. ދިވެހި ގައުމު މި ދެކޭ ކުރިއެރުމާ ތަރައްގީގެ ހަގީގީ މޭސްތިރިންނަކީ އިސްރަށްވެހިން. އާދެ، ކުރިއަށް ދެން އޮތީ ތުޅާދޫގެ ކުރީގެ ވެރިކަމުގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ތުޅާދޫގެ ކުރީގެ ބޮޑުކަތީބު އުސްމާން އަލީގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ކުރީގެ ބޮޑުކަތީބު އުސްމާން އަލީ. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން. އެކަލާނގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ މިތުރު ޞަޙާބީންނާ މިތުރު ސާބިތު ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަޅުގަނޑު މިރޭ މި ދައްކާލަން އުޅޭ ވާހަކަޔަކީ އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ތުޅާދުވާ މީދުވާ ދަރިވަރުން ބާއްވާ ބައްދަލުވުމުގެ ތެރޭގަ ކަން ހިނގަމުންދާ ގޮތުގެ ވާހަކަ. އާދެ، ރާމީދުއަކީ ރާމީދޫގެ ކައުންސިލްގެ އިސްނެގުމުގެ ދަށުން މި އަހަރުގެ ދިވެހިންގެ އެއްބައިވަންތަކަމުގެ ދުވަހާ ގުޅިގެން ރާމީދޫ ރައްޔިތުންގެ ފަރާތުން އެއްބައިވަންތަކަމުގެ ދަތުރެއް މިރަށަށް ކުރާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. މި ދަތުރުގެ މައިގަނޑު މަގްސަދަކީ، ރަށުގެ ރައްޔިތުންގެ މެދުގަ ޒަމާނުއްސުރެ އެކުވެރިކަމާއި، އެއްބައިވަންތަކަމާއި، އިޖްތިމާޢީ ގުޅުން އިތުރަށް ވަރުގަދަކޮށް ބަދަހިކުރުން. ތުޅާދޫ ރައްޔިތުންނާ ރާމީދޫ ރައްޔިތުންނާ އޮތް ގުޅުމަކީ ވަރަށް ޒަމާންވީ ގުޅުމަކުން ގުޅިފައިވާ ގުޅުމެއް. މި ގުޅުން އަޅުގަނޑުމެން ދެމެހެއްޓުމަށް ބޭނުން ވަނީ މިއަދުގެވެސް މި ކުރެވޭ މަސައްކަތްތައް އެންމެންނަށް އާންމުވާ ގޮތަށް ފެންނަހެން ދިއުން އެއީ އަޅުގަނޑުމެންގެ އެދޭ ގޮތް. ތުޅާދޫ ރައްޔިތުންނާ ރާމީދޫ ރައްޔިތުންނާ އޮތް ގުޅުމަކީ މިއަދު އަޅުގަނޑުމެން މިގޮތަށް މި ދައްކާލެވޭ ކަމެއްގެ ސަބަބުން ވަރަށް ދުރުގާ ތިބި ވަރަށް ގިނަ ބައެއްގެ ހިތްތަކުގަ މިކަމަށް ޝައުގުވެރިކަން އުފެދޭނެ ކަމެއްކަން ކަށަވަރު. މި ގުޅުން އުފެދިގެން އައީ ރާމީދޫ ބާ މިސްކިތް ހެދުމުގެ މަސައްކަތުގަ ތުޅާދޫ ރައްޔިތުން ބައިވެރިކުރުމަށްޓަކާ މި އެރަށުގެ އެވަގުތު ތިބި ވެރިންނަށް ފެނިގެން ތުޅާދޫގެ މީހުންނަށް އެދި އެ މިސްކިތުގެ ތަނބުތައް ލިޔެދިނުމަށް އެމީހުން އެދުނު އެދުމެއްގެ މަތީން ތުޅާދޫގެ އޭރުގަ ތިބި ލިޔެލާ ޖަހާ މީހުންގެ ފަރާތުން އެ ތަނބުތައް ލިޔެގެން މީދުއަށް ގޮސް އެ މީދޫގެ މިސްކިތުގަ އެ ތަނބުތައް ހަރުކޮށްދިނުމުން ހިނގާ ދިޔަ ކަންތައްތަކެއް. ދެން ތުޅާދޫ މީހުން އެ ތަނބުތައް ގެންދިޔުމުން އެބައިމީހުން ރާމީދޫ މީހުންގެ ފަރާތުން އެދުނީ ތަނބުތަކަށް އަގެއް ކިޔުމަށް. ތުޅާދޫ އެ މަސައްކަތް ކުރި މީހުން ބުނެފަ ވަނީ މި މަސައްކަތް ތިމަންނަމެން ކުރީ އެއްވެސް އަގަކަށް ނޫނޭ، ހަމަ ދެރަށުގެ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ތިމަންނަމެން ކުރި މަސައްކަތެކޭ. އެގޮތުން އެމީހުން އެ ތަނބުތައް އެރަށުގަ ހަރުކޮށްދީ ހަރުކޮށްފަ ތުޅާދޫއަށް އައުމަށްފަހުގަ ރާމީދޫ މީހުންގެ ފަރާތުން ތުޅާދޫ މީހުންނަށް ހަދިޔާކުރުމަށްޓަކާ އެތައް އެތައް ހަދިޔާ ބަދިޔާތަކެއް ހިފައިގެން ތުޅާދޫއަށް ދަތުރެއްކޮށް، ތުޅާދޫ މީހުންގެ މިދެންނެވި ދެރަށުގެ ގުޅުން ބަދަހިކުރުމަށް މަސައްކަތްތަކެއް ކުރެވިފައިވޭ. ދެން އޭގެ ފަހުން އަނެއްކާ ދެން ދިމާވި ކަމަކީ ތުޅާދޫގެ އޭރުގަ ރާއްޖެތެރޭ ރަށްރަށުގަ އޮންނަ އާދަކާދައެއް އެއީ ބޮޑުމާލިދު ކިޔުން. އަހަރަކު އެއްފަހަރު ކޮންމެ ރަށެއްގަވެސް ރަށެއްގެ ރައްޔިތުން ދުރު ރަށްރަށުގެ މީހުންނަށް ކިޔައިގެން ބޮޑުމާލިދު ކިޔުމުގެ ކަންތައްތައް ހިންގަމުން ގެންދޭ. އެގޮތުން އެގޮތުން ތުޅާދޫ މާލިދު ކިޔަމުން ދަނީ، މާލިދު ހަރުގެއަކީ ފަނުން ހަދާފަ ހުރި ތަނަކަށް ވާތީ، އެތަން އިތުރަށް ތަރައްޤީ ކުރުމަށްޓަކާ މީދޫގެ ބަޔަކަށް، މީދޫގެ ރައްޔިތުންނަށް އެދުމުން، މީދޫ ރައްޔިތުން މީދޫގެ ހުރިހާ ވަޑިން ބޮނުވާ އެތަން ވަރަށް ފުރިހަމަޔަށް ތައްޔާރުކޮށް، ކޮންމެ ފަރާތަކުން ބެލިޔަސް ހަތް ކުކުޅު ފެންނަ ގޮތަށް ހިޔާކޮށް ހަދާ ތައްޔާރުކޮށްދިން. އެކަމުގެ އަގަކަށްވެސް މީދޫ މީހުން އެއްވެސް އެއްޗެއް އެހެން އަގު ކިޔައިގެނެއް ނުގެންދޭ. ދެން އަޅުގަނޑުމެން ދެމެދުގަ ހިނގަމުން އައި ކަމަކީ، އެއްރަށު މީހުން އަނެއްރަށަށް ގޮސް އުޅޭ އުޅުމުގަ ގުޅުން ބަދަހިކޮށް އުޅުމަށް އެއްވެސް ހުރަހަކާ ނުލާ، ހަމަ އެރަށެއްގަ މީދޫ މީހުން ތުޅާދޫއަށް އައީމަ ހަމަ ތުޅާދޫ މީހުން މީދޫއަށް ދިޔައީމަ، ހަމަ އެ ތުޅާދޫ މީހުންނެކޭ މީދޫ މީހުންނެކޭ އެއް އުސޫލެއްގެ މަތީން ހުރިހާ ކަމެއް ހަމަ ހަމަޖެހިފަ އޮތުން. މީދޫ ރައްޔިތުންނާ ތުޅާދޫ ރައްޔިތުންނާ އެއް އާއިލާއެއްގެ ގޮތުގަ ދެކިގެން އުޅެ މިހާތަނަށް އެކަން އައިސްފަ ވާ އިރު، މި ފަހަކަށް އައިސް މިކަން ތަންކޮޅެއް ދޯދިޔާ ވެފަ، އެއްބައިވަންތަކަމުގެ ގޮތުން ތަންކޮޅެއް ދޯދިޔާ ކަމެއް އައިސްފަ ވޭ. މި އެއްބައިވަންތަކަމަށް ދޯދިޔާ ކަމެއް އައުމަކީ މިއަދު އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް އަނެއްކާ އިތުރަށް ތަރައްޤީ ކުރުމަށް ކުރެވޭ މަސައްކަތެއް ގޮތުގަ މިއަދުގެ މި މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަމުން ދަނީ. އެހެންކަމުން މިއަދު މި ތުޅާދޫގަ މި ހިނގަމުންދާ މަސައްކަތަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެތައް ޒަމާނަކަށް ދެމިގެން ދާނެ ގޮތަށް، އެތައް ޒަމާނަކަށް، އެތައް ޒަމާންތަކެއް ވަންދެން ގިނަ ބައެއްގެ ހިތުގަ މިކަން ތަޞައްވަރު ކުރެވިގެން ދާނީ ވަރަށް ފުރިހަމަ ނަމޫނާއެއްގެ ގޮތުގަ. އެއްބައިވަންތަކަމުގެ ގޮތުން ތުޅާދުއާ މީދުއާ ގުޅިފައިވާ ގުޅުން މިކަމުގެ ހެއްކަކަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފެނޭ، ފުދޭނެ ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފެނޭ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، މިފަދަ ދުވަހެއް ގެންނަން މީދޫގެ ކައުންސިލްގެ ފަރާތުން ގަސްތުކޮށް، މިފަދަ ކަމެއް މިގޮތަށް ހިންގަވާ ދެއްވި ކަމަށްޓަކާ، ތުޅާދޫގެ އެންމެހާ ރައްޔިތުންގެ ފަރާތުންނާއި، ތުޅާދޫ ކައުންސިލްގެ ފަރާތުން މީދޫ ރައްޔިތުންނަށާއި މީދޫގެ ކައުންސިލަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް، މަރުޙަބާ ކިޔަމެވެ. އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ، މިފަދަ މަސައްކަތެއް މިގޮތަށް މިކަން ކުރުމަށް ﷲ އަޅުގަނޑުމެންނަށް ތުޅާދޫ ރައްޔިތުންނަށް މިފަދަ ހިތްވަރެއް ދެއްވި ކަމަށްޓަކާ ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަމުން، ކީރިތި ﷲ ކިބާގެ މިފަދަ ގިނަ ނިޢުމަތްތައް އިންސާނުންނަށް މެދުވެރިކޮށްދެއްވުމަށް އެދި ދަންނަވަމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކުރީގެ ބޮޑުކަތީބު އުސްމާން ޢަލީ. ކާބަފައިންގެ ފަރާތުން ވާރުތަވަމުން އައިސްފައިވާ ރީތި އާދަތަކާ، އުޅުންތަކާ، ގުޅުންތަކަކީ އަދުގެ ޖީލަށް ނަމޫނާއެއްކަން ޔަގީން. މި ދެރަށުގެ އަންނާން އޮތް ޖީލްތަކަށް މިގޮތުގަ މި ގުޅުން ފޯރުކޮށްދިނުމަކީ މުހިއްމު ކަމެއް. އެހެން ނޫންތޯ؟ އާދެ، ދެން އޮތީ ވަރަށް ވެސް ހާއްސަ ވަގުތުކޮޅެއް. ދެރަށުން އެއްބަސްވާ އެއްބަސްވުމުގަ ސިއްކަ ޖެހުން އަދި ފަތްތޫރަ ހަވާލުކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެވުމަށް ތުޅާދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް އާދިލް އަދި މީދޫ ކައުންސިލްގެ ރައީސް ހަސަން ޝަރީފަށް ދަންނަވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއީ މީލާދީ ސަނަތުން 1700ގެ އަހަރުތައް ފެށުމާ ހަމައިން މާޅޮސް މަޑުލު އުތުރު މީދޫއާއި މާޅޮސް މަޑުލު ދެކުނު ތުޅާދޫއާ ދެމެދު ރަށު ވެރީންގެ ފެންވަރުގާ އުފެދި، އަދާ ހަމަޔަށް ދެމިގެން މިއާ ޒަމާންވީ އެއްބައިވަންތަ ކަމުގެ ގުޅުމަށް ފަހުރުވެރިވެ ތިބެ، މި އައުދާނަ ގުޅުން މި ދެރަށުގެ އަންނާން ތިބި މިރުމިނިންނަށް މިގޮތުގާ ފޯރުކޮށްދިނުމަކީ، މި ދެރަށުގެ ފަންސަވަތި، މި ބަހީ މި ދެރަށުގެ ކައުންސިލުން ދެރަށުގެ ރައްޔިތުންނަށް މިބުނި މަގަށް ކަންކަން ކުޅައުމުގެ ހަނދުމަ ދާއިމަށް ބޭއްވުމަށް ބުނެ ކުރި ފަތްތޫރާއެކެވެ. 6 ރަޖަބް 1447، 26 ޑިސެމްބަރު 2025. ހަނދާނީ ފިލާ އެރުވުން. ރ. މީދޫ ކައުންސިލް. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، މީދޫ ކައުންސިލްގެ ރައީސް ޙަސަން ޝަރީފްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މި ހަނދާނީ ފިލަޔާ ހަވާލުވެދެއްވުން އެދި، ތުޅާދޫ ކައުންސިލްގެ ރައީސް އިބްރާހީމް އާދިލްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ ދެ ކައުންސިލްގެ ރައީސުން. ތުޅާދޫ އަދި މީދޫގެ މި ގުޅުމަކީ ވަރަށްވެސް ތާރީހީ ގުޅުމެއް. މި ގުޅުމުގެ ހަނދާންތައް އެންމެ ރަނގަޅަށް ބަޔާންކޮށްދެވޭނީ މި ދެރަށުގެ ލޭހިނގާ ދަރިއަކަށް ކަން ޔަގީން. އެހެންކަމުން، ތުޅާދޫ މީދޫގެ ހަނދާންތައް އާކޮށްދެއްވުން އެދި، ރ. މީދުއަށް އުފަން ބ. ތުޅާދޫ މަންޒިލް އަލްމަރްޙޫމް އިބްރާހީމް ޙުސެންފުޅާ، އަލްފާޟިލާ ޚަދީޖާ އިބްރާހީމްގެ ދަރިކަލުން ޑޮކްޓަރ އަމީން އިބްރާހީމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އަމީން އިބްރާހީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެއީ އަޅުގަނޑުމެންގެ ރަށްތަކުގެ ވަށާގެން މިއޮތް މާ ކަނޑަކީ އަޅުގަނޑުމެން ދަތުރު ކުރަން އޮތް މަގެއް ކަމުގަ ލެއްވި ރަސްކަލާނގެ. އަދި އެ ކަނޑުގަ ދަތުރުކުރާ ރާޅާ، އަދި އަޅުގަނޑުމެންގެ ދެރަށް ދޭތެރޭގަ މި އޮންނަ ދުރުމިނަކީ، އަޅުގަނޑުމެން އެކްސައިޓްވާ، އަޅުގަނޑުމެން ފޮނި އިންތިޒާރެއް، ފޮނި އުއްމީދެއް ކުރަން މެދުވެރިވެފައިވާ ސަބަބެއް ކަމުގަ ވެސް ލެއްވި ރަސްކަލާނގެ. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުމަށް ދުޢާ ކުރަން. މިރޭގެ ޢިއްޒަތްތެރި ޝަރަފުވެރި މެހެމާން، ޤައުމިއްޔަތުގެ ބަހާތަކުގެ ވަޒީރު އަލްއުސްތާޛް އާދަމް ނަޞީރު، ރާއަތޮޅު މީދޫއާ ބާއަތޮޅު ތުޅާދޫ ކައުންސިލްގެ ރައީސުން، ދެރަށުގެ ވެރިން، ކައުންސިލަރުން، ދެރަށުގެ ކުލަބް ޖަމިއްޔާތަކުގެ ވެރިން، ދެރަށުގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚުތުން، އަދި ޚާއްޞަކޮށް މި އުފާވެރި ޙަފްލާޔަށް، މި އުފާވެރި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި މީދޫގެ އެކުވެރި ގާތް މިތުރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ފުރުޞަތަކީ ވަރަށް އުފާވެރި ފުރުޞަތެއް. މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވިކަމަށްޓަކާ ތުޅާދޫ ކައުންސިލްގެ ރައީސަށް، ކައުންސިލަރުންނަށް އަދި މި އިންތިޒާމްތައް ހަމަޖެއްސުމުގައި އިސްވެ ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު މިރޭ ދައްކަން ޖެހިފަ މިއޮތީއަކީ، އަދި ދައްކަން މިއުޅެނީކީ ވެސް، ދިވެހިރާއްޖޭގެ ޗާޓުގަ ވަކިވަކިން އޮތް ކުޑަކުޑަ ދެރަށެއްގެ ވާހަކައެއް ނޫން. އެކަމަކު، އެ ދެ ރަށުގަ ހުރި އެއްގޮތްކަމެއް ވާނަމަ އެކަމެއް، ނުވަތަ ތަފާތެއް ވާނަމަ އެކަމެއްގެ ވާހަކަ މިރޭ ހިއްސާކޮށްލެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކޮށްލާނަން. އަޅުގަނޑުގެ ތަޖުރިބާޔަށް، އަޅުގަނޑަށް ލިބުނު މަޢުލޫމާތަށް އަދި އިވިފައިވާ އަޑުތަކަށް ބަލާއިރު، އާދެ، އަޅުގަނޑުގެ ބައެއް ރައްޓެހިން މިހެން ސުވާލު ކޮށްލާ، ތުޅާދޫ މީދޫގެ ވާހަކަ މި ދެކެވެނީ ކިހިނެއްތޯ؟ މި ދެ ރަށުގެ ޚާއްޞަ ކަމަކީ ކޮބާތޯ؟ ކޮބާތޯ ތަފާތަކީ މި ދެ ރަށުގެ؟ އަދި މި އަޖާއިބު ކުރުވަނިވި ސުވާލެއް. އެއްޗެކޭ ހީފުޅު ނުކުރައްވާތި ތިބޭފުޅުން. އަޅުގަނޑު ދައްކަން މިއުޅެނީ ދެ ރަށެއްގެ ވާހަކަ، ދެ ރައްޔިތެއްގެ ވާހަކަ. އެހެންވީމަ ފަހަރެއްގަ ތިބޭފުޅުންނަށް، ބައެއް ބޭފުޅުންނަށް މީގެ މާނަ ތަފާތު ގޮތަކަށް ނެންގެވިދާނެ. އާދެ، މީގެ ކުރިން ވާހަކަފުޅު ދެއްކެވި ބޭފުޅުން ވިދާޅުވެއްޖެ، ދެރަށުގެ ގުޅުން އާދަޔާ ޚިލާފް ވަރުގަދަ ކަމަށް، ބަދަހި ކަމަށް، ވަރަށް ޒަމާންވީ ގުޅުމެއް ކަމަށް. ކޮންމެއަކަސް ގުޅުމެއް ގުޅުމެއްގެ ގޮތުގަ ގަރުނުތަކަށް ދެމިގެން ދިޔުމުގަ ކޮންމެސް ކަހަލަ ސަބަބުތަކެއް އޮންނާނެ. އެ ސަބަބުތަކަށް ބަލާލުމުގެ ކުރީގަ މި ދެ ރަށުގެ މީހުން އެކުވީމާ، މިއޮތް ރައްޓެހި ރަޙުމަތްތެރިކަމުގަ މި ވާ ގޮތެއް ހަގީގަތުގަ ބަލާލަން އެބަޖެހޭ. އާދެ، ކުޑަކުޑަ ވާހަކަޔަކަށް އަޅުގަނޑު ޖެހިލާނަން. މީދޫ މީހަކު ތުޅާދޫގެ ގެޔަކަށް ޒިޔާރަތްކުރި. އޭނަ އެގެ ޒިޔާރަތް ކޮށްލުމާއެކީގަ އެގޭ ތެރެއިން މި ބުނަނީ ކޮބާ ސައިބޯން ވީނޫން ހެއްޔޭ؟ އޭނަ މި ބުނަނީ ނޫނެކޭ ތިމަންނަ ދެންމެ މިއައީ އިބްރާހިމް ހުސެންގެ ސައިތައްޓި ބޯލައިގެންނޭ. މިވަރު ފުދޭ. ގޭތެރޭގަ ތިބި މީހުންނަށް އަޑުއިވެނީ އެގޮތަކަށް ނޫން. އޭނައަށް އަޑުއިވެނީ އަދި ތިމަންނަ މިހިރީ މިއަދު ހަތަރުދަމު އެއްވެސް އެއްޗެއް ނުކައި ބަނޑަށޭ. އެއީ ތުޅާދޫ މީހުންނަށް އެ ދޭހަވާ މާނަ، މާނަ ދޭހަވާ ގޮތް. ދޭހައިގެ މައްސަލައެއް އެބައުޅޭތަ؟ ޖެހިގެން ހުރި ގެޔަށް ހަމަ މީދޫ މީހަކު މިދަނީ. ދިއުމާއެކީގަ އެ ގެއިން ސުވާލު މިކޮށްލަނީ، އެ ކޮބާ ކޮންއިރަކުން ހެއްޔޭ ފުރަނީ؟ އޭނަ މިބުނަނީ މިއަދު ހަވީރު ފުރަން ކަމަށޭ މިއުޅެނީ. ތުޅާދޫ މީހާއަށް މި އަޑުއިވެނީ އޭނަ ތުޅާދޫން ފުރާނެ މީގެ ދެދުވަސް ފަހުންނޭ. އެބައުޅޭ މައްސަލައެއް ދޮއްތޯ؟ ހަމަ އޭނަ އެހެން ގެޔަކަށް މި ޒިޔާރަތް ކުރަނީ ތުޅާދޫގެ. އެގެޔަށް ވަނުމާއެކީގަ އެގެޔަށް މި ބުނަނީ އެ މިފަހަރު ދާއިރުގަ ކޯއްޗެއް ހެއްޔޭ ގެންދާނީ؟ އޭނަ މި ބުނަނީ ކޮތަޅަކަށް ދެ އަރި މަސްލީމާ މިފަހަރު ފުދޭ. އޭނަ ގޭން ނުކުންނައިރު، އެގޭން ނުކުންނާނީ ބޮޑު ފޮށިގަނޑެއް އޭނަގެ ފަހަތުން. އާދެ، މި ދެ ރަށުގެ ގުޅުމުގަ ގާތް ރައްޓެހިކަމުގަ ދެބައި މީހުންގެ ދޭތެރޭގަ ދޭހައިގެ މިންވަރު އޮތް މިންވަރަކީ. ދައްކާ ވާހަކަ ދޭހަވާ ގޮތަކީ. ދެން ކޮބާތޯ މީދޫ؟ ތުޅާދޫ މީހުން މީދުއަށް ދިޔާމަ މި ޚަބަރު ލިބެނީ އީސަބެޔާ މި ދިމާވަނީ. އަދި ބޮޑު މާލޫދަށް އެރެހެއްޓުމަށް ތުޅާދޫ މީހުން މި ދަނީ. އީސަބެޔާ ދިމާވީމަ އުނަގަނޑުގަ އައްސާލާފަ އޮންނަ ސޮރު ފޮތިކޮޅުގަ އައްސާ މި އޮންނަ އޮފީހުގެ ތަޅުދަނޑި ނަގާ މި ދިއްކޮށްލަނީ ތުޅާދޫ މީހާ. ކަލޭމެންނާ ރަށް ހަވާލެއް ކުރިޔަށް ގެންދާށޭ. އޯވަ ކޮންފިޑެންސް. އާދަޔާ ޚިލާފަށް އިތުބާރު ކުރުމުގެ ބައި. ތުޅާދޫ މީހުންނަކީ މެހުމާންދާރީގަ ނޫނީވިއްޔާ މީހުންނަށް އަޅާލާ އެހީތެރިކަމުގަ އާދަޔާ ޚިލާފް ބައެއް. މީދޫ މީހުންނަކީ މީހުންނަށް އިތުބާރު ކުރުމުގަ އަދި އެމީހުން ގަބޫލު ކުރާ ގޮތުގަ ދެމިތިބުމުގަ އާދަޔާ ޚިލާފް ބައެއް. ކޮންމެއަކަސް މީދޫ މީހަކު ތުޅާދޫއަށް އައިސް ގެޔަކަށް ގޮސް އޭނަ އެގެޔަށް ވަންނައިރުގަ ކޮންމެހެން އެގޭގަ މީހުން އުޅޭތޯ، އެގޭގަ ހާލަތު އޮތީ ކިހިނެއްތޯ ބަލާކަށް ނުޖެހޭ. އޭނަ ދާގޮތަށް ގޮސް ދޮރުގަ ޓަކިދޭކަށް ނުޖެހޭ. ގޮސް ގެޔަށް ވަންނަންވީ. ވަދެ އޭނަ ބޭނުންވާ ކަމެއް ކުރަންވީ. އޭނަ ގޭގަ މިރޭ ނިދަން ހެއްޔޭ އަހާކަށް ނުޖެހޭ. އޭނަ ބުނަން ޖެހޭނީ ތިމަންނަގެ ބާލިސް ކޮބާ ހެއްޔޭ. އަދި މި ދެބައި މީހުންގެ ކަންތައްތައް ހުރި ހިސާބަކީ މީގެ ކުރިން. އެހެންވީމަ މިކަން އަޑުއަހާ މިޒަމާނުގެ ކުއްޖަކު އޭނަ ބުނާނީ، މި ދެބައި މީހުން ކުރެ އެއްވެސް ބަޔަކަށް، މި ދެރަށުގެ މީހުން ކުރެ އެއްވެސް މީހަކަށް މިހާރަކު ނޭނގޭ މެހެމާނުދާރީ އަދާކުރާކަށެއް. އެއްގޮތަކަސް މިކަން މި ދަންނަ ބައެއް ނޫނޭ. މެހެމާނުންނަށް ކަންތައްތައް ކުރަންވާ ގޮތެއް މި މީހުންނަކަށް ނޭނގޭ. އެ ތެދެއް، މިޒަމާނުގެ ފަހަރެއްގަ އެކަން އޮންނަނީ މިނޫން ގޮތަކަށް ކަމަށް ވެދާނެ. އެކަމަކު، ޔަގީނުން ވެސް މިކަން ދަންނަ ތަޖުރިބާ ކުރާ މީހަކު އޭނަ އައިސް ބުނާނެ، ތުޅާދުވާ މީދުވާ ދޭތެރޭގަ އޮތީ، ތުޅާދޫ މީހުންނާ މީދޫ މީހުންނާ ދޭތެރޭގަ އޮތީ، އެއްބަނޑު އެއްބަފާ ދެމީހެއްގެ ދޭތެރޭގަ އޮންނަ ކަހަލަ ބަދަހި ގުޅުމެކޭ، އެ ލޯތްބޭ، އެ ކުލުނޭ. އެހެންވީމާ، ތުޅާދޫ މީހުން ދަންނަނީއަކީ އެ މެހެމާނުންނަށް ކަންމެހެން ހިތާކަށެއް ނޫން. ތުޅާދޫ މީހުން ދަންނަނީ، އަދި މީދޫ މީހުން ވެސް ދަންނަނީ، އެއްބަނޑު ތިމާގެ މީހުންނަށް ކަމޭ ހިތުން، އެއްބަނޑު ތިމާގެ މީހުންނަށް ކަންތައް ކުރާ ގޮތަށް ދެރަށުގެ މީހުންނަށް ވެސް ކަންތައް ކުރަން. އާދެ، މި ދެބައި މީހުންގެ ދޭތެރޭގަ އޮތް ޒަމާންވީ ފަރުދީ ގުޅުން އޮތް ހިސާބަކީ. އާދެ، މީގެ ކުރިން އަޅުގަނޑު ކުރިން ވާހަކަފުޅު ދެއްކެވި މިރަށުގެ ކުރީގެ ކަތީބު، ވަރަށް އިއްޒަތްތެރި ބޭފުޅެއް، މިރަށަށް ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރެއްވި ބޭފުޅެއް، އަލްއަޚް އުސްމާން ޢަލީ އެ ވިދާޅުވެދެއްވި މިކަން ފެށިގެން އައި ގޮތް ކޮންމެސް މިންވަރަކަށް. އާދެ، އަޅުގަނޑުމެންގެ ހިސާބުތަކަށް ބަލާއިރުގަ، ގާތްގަނޑަކަށް މީގެ ހަތަރު ގަރުނުގެ ކުރިން މީދޫގަ މިސްކިތް އަޅަން ވެގެން، އޭރު އެބޭފުޅުން އެ ކުރެއްވި މަސައްކަތުގެ ތެރެއިން ތުޅާދުއަށް ލިބުނު ދަޢުވަތެއްގަ ތުޅާދޫ ރައްޔިތުން އެކަމުގަ ބައިވެރިވި. އާދެ، އެދުވަހު އެ ބައިވެރިވި ބައިވެރިވުން އެއީ ރަސްމީކޮށް ފެންނަން އޮތް މި ގުޅުމުގެ ފެށުން ކަމަށް ވެދާނެ. އެހެންނަމަވެސް އޭގެ މާ ކުރިއަށް ވެސް މި ގުޅުން ދެމިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ. އޭގެ ފަހުން އައިސް އެއްރަށަށް ދިމާވާ ބޮޑު ކަމެއްގަ އަނެއްރަށުގެ ހުރިހާ ރައްޔިތުން ގުޅިގެން ނުކުމެގެން އެ ކުރި މަސައްކަތް. އެކަމުގަ އެލީ އެއްބާރުލުން. އެކަމުގަ އެ ބެހެއްޓި ޖޯޝާ ފޯރި، އެ ގާތްކަން، އެ ކުލުނު، އެއްވެސް ޝައްކެއް ނެތް. އެއީ މި ގުޅުން މިއަދާ ހަމަޔަށް ވެސް ދެމިގެން އައި އެއް ސަބަބަކީ. އާދެ، ތަފާތު ސަބަބުތައް އެބަހުރި. ރާއްޖޭގެ ރަށްތައް ތަރުތީބު ކުރެވިފައި ގޮތުން އެއްރަށް އަނެއް ރަށަށް ބަރޯސާވާން ޖެހޭ ކިތަންމެ ހާލަތެއް އާދޭ. ބޮޑެތި ކަންތައްތައް ދިމާވީމަ، އިޤްތިޞާދީ ތަދުމަޑުކަން ދިމާވީމަ، މަސައްކަތްތެރިކަމުގަ، ގެދޮރު އިމާރާތް ކުރުމުގަ، އޮޑިދޯނި ފަހަރު ބަނުމުގަ، އާދެ، މިއިން ކޮންމެ ކަމަކަށް ބަލާލިޔަސް، މީދުވާ ތުޅާދުގެ ގުޅުމަކީ އާދަޔާ ޚިލާފު ގުޅުމެއް. މިރަށުގަ އަޅުގަނޑުމެން ހަނދާން އެބަހުރޭ، އެއްދުވަސްވަރެއްގަ މީދޫ މީހުން މިރަށުން ނުފެންނަ ދުވަހެއް ނުދާނެ. ކީއްވެގެންތޯ؟ އަދި މިރަށުގަ އިމާރާތް ކުރެވޭ ގޯތި ގެދޮރު އިމާރާތް ކުރުމުގަ، ބަނދެވޭ އޮޑިދޯނި ފަހަރު ބަނުމުގަ، މިހެން އައިސް މިކަހަލަ އެތައް ކަމެއްގަ. ހަމަ އެހެން ތުޅާދޫ މީހުން ވެސް މީދުވަށް ގޮސް، އެމީހުންގެ އެހީތެރިކަން އެގޮތް މިގޮތަށް ފޯރުކޮށްދެމުން ގެންދޭ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، މީދޫގެ ތޮށިލުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔައިރުގަ، މިރަށުގެ ރައްޔިތުން ފޯރިޔާ ޖޯޝްގަ ގޮސް، އެ ރަށުގެ ރައްޔިތުންނާ އެކީގަ އެ ކުރި މަސައްކަތް އެލީ އެއްބާރުލުން. ހަމަ އެހެންމެ ބޮޑެތި ކޮންމެ ކަމެއްގަ، އާދެ، ބޮޑުމާލިދުގެ ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތް. މިކަމުގަ ހަގީގަތުގަ މި ދެބައި މީހުންގެ އޮތް ގުޅުން އަޅުގަނޑު ހިތުން ކޮންމެވެސް އެހެން ފުރުސަތެއް ލިބިއްޖިއްޔާ އެ ވާހަކަތައް ދައްކަވާނެ ކިތަންމެ ބޭފުޅުން ތިއްބަވާނެ. އަދި މިރޭގެ ރިޕޯޓްގައި އަޅުގަނޑު އުއްމީދު ކުރަނީ މިކަހަލަ ބައެއް ކަންކަމަށް އެ އަލިއަޅުވާލެވިގެން ދާނެ ކަމަށް. އާދެ، މި ދަނޑިވަޅަކީ މާގިނަ ވާހަކަ ދައްކަވަން ފުރުސަތެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ، މި ހިސާބަށް އައިއިރުގަ މި ގުޅުން މިގޮތަށް ބަދަހިވެފަ ހަރުދަނާކަމާއެކީ ކުރިއަށް ދިޔުމުގަ މި ދިމާވެފަ ހުރި ބައެއް ސަބަބުތަކަށް ވިސްނާލަން ޖެހޭ، ވާހަކަ ދަންނަވާލަން ޖެހޭ. އެހެންވީމާ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑަށް ޤަބޫލު ކުރެވެނީ، އަޅުގަނޑުމެން ތެރޭގަ މި ހަރުދަނާ ގުޅުން ޒަމާންތަކަށް ދެމިގެން މި އައީ. އެތައް ގަރުނަކަށް ދެމިގެން މި އައީ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މި ދެބައި މީހުން ވެސް ޤަބޫލު ކުރާ ހަމަޔަކާ އުސޫލެއް އޭގެ މަތީގަ އޮވެގެން. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ހަމަޔަކީ، އަޅުގަނޑުމެން ގަބޫލު ކުރާ އުސޫލަކީ، އަޅުގަނޑުމެންގެ އިޢުތިޤާދަކީ ކައިރި ކުރާ، އެކުވެ ލާމެހޭ ގޮތަކަށް އޮތް އެއްޗަކަށް ވާތީ، މި ގުޅުން މިހާ ބަދަހިކޮށް، މިހާ ޒަމާންތަކެއް ވަންދެން މި އޮތީ. އާދެ، މި ދެބައިމީހުން ވެސް އެމީހުންގެ ޙަޔާތުގަ ބެލީ އެފްރިކާގެ ހަރުބަހެއްގަ އޮންނަ ފަދައިން، އަވަހަށް ދާން ބޭނުން ކަމަށް ވަންޏާ އެކަނި ދާށޭ. އެކަމަކު، ދުރަށް ދާން ބޭނުން ކަމަށް ވަނީވިއްޔާ ބައިވެރިޔަކު ހޯދާށޭ. އެހެން އަތޮޅެއްގަ މީދޫ އޮތަސް، އެހެން އަތޮޅެއްގަ ތުޅާދޫ އޮތަސް، މި ދެބައިމީހުން ވެސް އިޚްތިޔާރު ކުރީ ދުރަށް ދާން. ޒަމާންތަކަށް މި ގުޅުން ދަމަހައްޓާގެން ދެބައިމީހުންގެ މި ގުޅުމުގެ ސަބަބުން ދެބަޔަށް ވެސް ފައިދާހުރި ހެޔޮ އަސަރުތަކެއް ކުރަން. އާދެ، އަޅުގަނޑުމެންގެ މިއަދުގެ ޖީލަށް އަޅުގަނޑުމެންގެ ކާބަފައިން ދައްކާދިން ނަމޫނާއަކީ، އެކުވެރިކަމާ އެއްބަނޑު އެއްބަފާވަންތަކަމުގަ ފައިދާ އެބަހުއްޓޭ، އޭގަ އަސަރު އެބަހުއްޓޭ، އޭގަ ޖޯޝް އެބަހުއްޓޭ، އެއްވެސް ޝައްކެއް ނެތް. މި ޖޯޝާ މި އަސަރުން މި ދެރަށް ވަރަށް ރަނގަޅަށް ގުޅުވައިދީ. އަޅުގަނޑުގެ އުއްމީދަކީ މި ގުޅުން އިތުރަށް ބަދަހިވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޑޮކްޓަރ އަމީން އިބްރާހީމް. އެޖެންޑާ ހަމަޖެހިފައިވާ ގޮތުން ދެން ކުރިއަށް އޮންނާނީ މީދޫ ކައުންސިލްގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، މީދޫ ކައުންސިލްގެ ރައީސް ޙަސަން ޝަރީފްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މީދޫ ކައުންސިލްގެ ރައީސް ޙަސަން ޝަރީފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްއުސްތާޛް އާދަމް ނަޞީރު އިބްރާހީމް، އެއްބައިވަންތަ ކަމުގެ މި ދަތުރުގަ، އެއްބައިވަންތަ ކަމުގެ ދުވަހުގެ މި ކުރެވުނު ހާއްސަ ދަތުރުގަ ބައިވެރިވި މީދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަޅުމެންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވި ތުޅާދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ދެ ރަށުގެ ވެރިން، ކުރީގެ ވެރިން އަދި މިހާރުގެ ވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުމެންނަށް މި ކުރެވުނު ދަތުރަކީ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ދެ ރަށަށް ވެސް އެތައް ގޮތަކުން ފައިދާ ކުރަނިވި އަދި އެތައް ގޮތަކުން ކުރިއަރައިގެން ދާނެ ދަތުރެއް ކަމުގެ ކޮޅުމަތި އަޅުގަނޑަށް މިހާރުވެސް ފެންނަން ފަށައިފި. އެއީ މިކަމުގެ ސަބަބުން އެތައް ގިނަ ކަންތައްތަކެއްގެ ފެށުން ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު މިހާރުވެސް އެބަ. އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް މިއަދު އަޅުމެން މި ރަށަށް ކުރި ދަތުރުގަ ތުޅާދޫ ރައްޔިތުންގެ ފަރާތުން ތި ކިޔުއްވި މަރުޙަބާ، ތި ކިޔުއްވި ހޫނު މަރުޙަބާއަކީ މީދޫގެ ރައްޔިތުންގެ ހިތުން ދުވަހަކުވެސް ފިލައިގެން ދާނެ މަރުޙަބާއެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތުޅާދޫ ރައްޔިތުން. ކޮންމެސް ވަރަކަށް ކުރީގަ ކުރެވުނު ކަންކަމަށް އަލި އެޅުވިގެން ހިނގައްޖެ، ކުރީގެ ކަތީބު އުސްމާންބެ އަދި ޑޮކްޓަރ އަމީންގެ ވާހަކަފުޅުގަ. އަޅުމެންނަށް އަސްލު ހަގީގަތުގަ ވެސް އިހުސާސް ނުކުރެވޭ ނުވަތަ ވިސްނާލިޔަސް ނުވިސްނޭނެ ކަންތައްތަކެއް އެއީ އެބޭފުޅުން ވީ ގުރުބާނީ. ހާއްސަ ގޮތެއްގަ މިއަދުގެ މި ދަތުރު މި، އަނެއްހެން ދަންނަވާނަމަ، މި ޒަމާނުގެ ބޯޓު ފަހަރުގަ، މި ޒަމާނުގެ ދޯނި ފަހަރުގަ އަޅުމެން ކުރި ދަތުރު 3 ގަޑިއިރަށް ދެމިގެން ދިޔައިރުގަ ވިސްނާލައްވާ ކުރީގަ އެބޭފުޅުންގެ ދަތުރުތައް ދިގުވާނެ ވަރު. ރިޔަލުގަ އަދި އެއަށްފަހުން ވެސް އިންޖީނުގެ ދަތުރު ކުރެއްވި ކަމުގަ ވިޔަސް، ވަރަށް މަޑުން ދުވާ ދޯނިތަކުގަ ވަރަށް ގިނަ ވަގުތު ދަތުރުކޮށްގެން ކޮންމެ ހުކުރު ދުވަހަކު ނުވަތަ ހަފްތާއަކު އެއްފަހަރު ދެ ރަށުގެ ދެމެދުގަ ދަތުރުތައް ކުރެވިގެން ދިޔައީ. އެހެން ހަގީގަތުގަ ވެސް ވަރަށް ބޮޑު، ވަރަށް މަތިވެރި، ވަރަށް މާތް ގުރުބާނީއެއް އެ އަޅުމެންގެ ކާބަފައިން ކުރައްވާފަ ވަނީ. އެކަމަށްޓަކާ އަޅުމެންގެ ކާބަފައިންނަށް، ދެރަށުގެ އޭރުގެ ވެރިންނަށް އަދި މި ގުޅުން ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް މީދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ހިތުގެ ލޯތްބާ އެކީގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މިތަނަށް ހުއްޓި މިހިރީ ތުޅާދޫ ރައްޔިތުންނަށް ދައުވަތުގެ ފަތްކޮޅު އެރުވުމަށް. އަޅުގަނޑު އަޅުމެންގެ މީދޫ ކައުންސިލްގެ ނާއިބް ރައީސް އަލީ ރަޝީދުގެ އަރިހުން ދައުވަތުގެ ފަތްކޮޅު ހިއްޕަވައިގެން ވަޑައިގެންދެއްވަން އެދެން. އަދި ދައުވަތު ފަތްކޮޅާ ހަވާލުވެލެއްވުމަށް ތުޅާދޫގެ ރައީސް އާދިލްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އެބޭފުޅުން މިތަނަށް ވަޑައިގަތުމަށް ކުޑަ ވަގުތުކޮޅެއް ނަގާނެތީވެ އަޅުގަނޑު ހަމަ އަދި އެއްވާހަކަ ދަންނަވާލާނަން. އަޅުމެން އެއްބަސްވެގެން މިދިޔަ ފަހުމްނާމާގަ އެންމެ ދަތުރަކުން ނިންމާ ނުލާ، ދިގު ދެމިގެން ދާ ގޮތަށް ކަންކަން ރޭވިގެން ބައްޓަންވެގެން ޕްލޭން ކުރެވިގެން ދާނެ ގޮތަށް ފަހުމްނާމާގަ ސޮއި ކުރެވިގެން މިދިޔައީ. ހަމަ އެންމެ ކަމެއް އަޅުމެންނަށް މިސްވެގެން ދިޔައީ. އެހެން ނަމަވެސް މި އެހާ ރަސްމީކޮށް ކުރި ކަމެއްގަ އަޅުމެންނަށް މި ކުރެވޭނެސް ކަމެއް ނޫން. ދެރަށު ދެމެދުގެ، ރައްޔިތުންގެ ދެމެދުގަ މި ވަކި އަދަދަކަށް ކައިވެނި ކުރަން ޖެހޭނެ އެހެން ދެންނެވުމަކީ އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް ތިބޭފުޅުން ވިސްނާނެ ކަމަށް އުއްމީދު ކުރަން އެކަމަށް. ވަޑައި ރައީސް. ދައްކާލަބަ ނަގާ. އަޅު ކިޔާލާ. އަޅުގަނޑު ކިޔާލާނަން ދައުވަތު. މާޅޮސްމަޑުލު އުތުރުބުރީ ތުޅާދޫ ލޮބުވެތި ރައްޔިތުންނަށް ޒަމާނުއްސުރެ ރާމީދޫ އަދި ބާ ތުޅާދޫ ދެރަށުގެ ދެމެދުގަ އޮންނަ ގާތް އަހުވަންތަ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ބާ ތުޅާދޫ ރައްޔިތުންގެ ފަރާތުން ރާމީދޫއަށް އެއްބައިވަންތަކަމުގެ ދަތުރެއް ކުރުމަށް މީދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ދައުވަތު އަރުވަނީ ދެރަށުގެ ކާބަފައިން ވަޑައިގެންނެވި މަތިވެރި ގުރުބާނީ ހަނދުމަ ކުރާ ހާލުގައި. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ ނާއިބް. އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ހަމަ ދެކަމެއް ފާހަގަކޮށްލާނަން. މި ދަތުރުގަ ވަރަށް ގިނަ ކަންކަން ރޭވިގެން ހުކުރު ދުވަހުގެ މެންދުރު ފަހާ ހަމަ ރޭވިގެން ކުރިއަށް ދާނެ. މާދަމާ އިރާދަކުރެއްވިއްޔާ މީދޫ ރައްޔިތުންގެ ފަރާތުން ހަދިޔާ ކުރާ ގަސް އަދި ރުއް އިންދުމުގެ ޕްރޮގްރާމެއް ހެނދުނު ކުރިއަށް ދާނެ. އަދި ހަމަ އެގޮތަށް އަޅުމެން ވާނީ މިރަށަށް ކޮންމެ ގޭބީސީއަކަށް، ކޮންމެ ގެއަކަށް ބޮޑު ނޫނަސް ކުޑަކުޑަ ނަމަވެސް ހަދިޔާއެއް ގެނެއްސަ އަޅުމެން މި ތުޅާދޫ ކައުންސިލްގެ އެހީތެރިކަމާ އެކީގަ ކޮންމެ ގެއަކަށް އެ ހަދިޔާ ރައްދު ކޮށްދޭނަން މާދަމާގެ ވަގުތެއްގަ އިރާދަކުރެއްވިއްޔާ. އަދި އެއްފަހަރު ތުޅާދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް އަދި މި ދަތުރުގަ މީދޫން ބައިވެރިވެވަޑައިގެންނެވި އެންމެހާ ރައްޔިތުންނަށް، ހާއްސަ ގޮތެއްގަ ތުޅާދޫގެ ރައްޔިތުން އަޅުމެންނަށް ކީ ހޫނު މަރުހަބާއަށް. އަދި މި ކަމަކީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރެވޭނެ ކަމެއްކަމުގަ ތުޅާދޫ ކައުންސިލުން ދެކެވަޑައިގެން އަޅުމެންނާއެކީ ވެވަޑައިގެންނެވި އެއްބަސްވުމަށްޓަކާ ހުރިހާ ފަރާތްތަކަށް، ވަޒީރު ހިމެނިގެން ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މީދޫ ކައުންސިލްގެ ރައީސް. އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރާ ހިނދު، ތުޅާދޫއާ އެހާމެ އެކުވެރި އެއްރަށްކަމުގައިވާ އަލިފް އަލިފް ތޮއްޑޫއަށް ނިސްބަތްވާ ބޭފުޅެއް މި ހަފްލާ ޝަރަފްވެރިކޮށްދެއްވުމަކީވެސް އަޅުގަނޑުމެންނަށް ލިބޭ ޝަރަފެއް. އަހަން ރަށުން ދޭ ކޮންމެ ދައުވަތެއް، ގޮވާލާ ކޮންމެ ގޮވާލުމަކަށް އިޖާބަ ދެއްވާކަމީ މި ދެމެދުގަ އޮތް ގާތްކަމުގެ ހެއްކެއް. އެޖެންޑާ ހަމަޖެހިފައިވާ ގޮތުން ދެން އޮންނާނީ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމް. بسم الله الرحمن الرحيم. މުއުމިނުންނީ އަޚުންތަކެއް ކަމުގަ ލެއްވި ޙަކީމްވަންތަ، އޯގާވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދާ ޝުކުރު ކުރަން. މުއުމިނުން އެއް ހަށިގަނޑެއްގެ ގޮތުގަ ތަސްވީރު ކުރެއްވި މި އުއްމަތުގެ ލޮބުވެތި ނަބިއްޔާ ކައުއިތުރު މުޙައްމަދު ނަބީ ކަލޭގެފާނަށާ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. ތުޅާދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް ޢާދިލް، މީދޫ ކައުންސިލްގެ ރައީސް ޙަސަން ޝަރީފް، ތުޅާދޫގެ އަޝްރާފުން، އިސް ރަށްވެހިން، ދެރަށުގެ އިސް ބޭފުޅުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރިން، ޚާއްޞަކޮށް ޒުވާނުން، އެންމެހާ ޙާޟިރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޖަލްސާ ބޭއްވޭ ސަބަބު، މި ޖަލްސާޔާ ގުޅިފާވާ އިޙުސާސްތައް، މި ޖަލްސާޔާ ގުޅިފާވާ މަޤްޞަދުތައް، މި ޖަލްސާޔާ ގުޅިފާވާ މާނަތައް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އިސްވެ ވާހަކަ ދެއްކެވި ހުރިހާ ބޭފުޅުންގެ ވާހަކަފުޅުތަކުން ވަރަށް ތަފްޞީލުކޮށް، މި ޖަލްސާ މިގޮތަށް ތަރުތީބުވެފަ މިވަނީ ކީއްވެކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ހިނގައްޖެ. އާދެ، ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މި ޖަލްސާ މި ބޭއްވެނީ ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގަ ކަމަށް ވާތީ. އެ ދުވަސް އަޅުގަނޑު އެންމެ ޚާއްޞަ ކުރަނީ، މީގެ 21ކަށް އަހަރު ކުރިން ހުރިހާ ދިވެހިން، ދިވެހި ޤައުމުގެ ނިސްބަތުގަ ދަންނަވަންޏާ، ހުރިހާ ދިވެހިން ތަޖުރިބާ ކުރި ހިތާމަވެރި ކާރިސާޔަކަށް. އާދެ، ސުނާމީގެ ކާރިސާ. އެހެމަ ސުނާމީގެ ކާރިސާގަ ގެއްލުންވި ހުރިހާ ފަރާތްތަކެއްގެ ހަނދާން މިވަގުތުވެސް އާކުރަން، އަދި ދުނިޔެ ދޫކުރި ފަރާތްތަކަށް ހެޔޮ ދުޢާ ރައްދުކުރަން. އާދެ، އެއާއެކީގަ އަޅުގަނޑު ހަމަ މި ރަސްމިއްޔާތާ ބެހޭގޮތުން ދެން އެއްޗެއް ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބަކަށް ވަނީ، އެންމެ ފުރަތަމަ ވެސް މި ރަސްމިއްޔާތުގަ މި ހައިސިއްޔަތުން ހުއްޓިލުމުގެ ފުރުސަތު އަޅުގަނޑަށް ދެއްވިކަމަށްޓަކާ، ތުޅާދޫ ކައުންސިލަށާ މީދޫ ކައުންސިލަށް ޝުކުރު ދެންނެވުން. އަދި އަޅުގަނޑަށް ވުޒާރާގެ އިސް މަސްއޫލުވެރިން މި ދަތުރަށް މިރަށަށް އައިމަ، ތިޔަބޭފުޅުން ވިދާޅުވި ހޫނު މަރްޙަބާއަށްޓަކާ، ތުޅާދޫ ކައުންސިލްގެ ވެރިންނަށާ ތުޅާދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި މީދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ތިބޭފުޅުން ދެ ރަށް ގުޅިގެން، މީދޫއާ ތުޅާދޫގެ ރައްޔިތުން ގުޅިގެން ދައްކަވަމުން ގެންދަވާ ރީތި ނަމޫނާ ފާހަގަކޮށް، ތި އެންމެ ބޭފުޅުންނަށް ހެޔޮއެދުމާ ތަހްނިޔާ ދަންނަވަން. އާދެ، އެއަށްފަހު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މިއަދު އަޅުގަނޑުމެން މިދުވަސް ފާހަގަކުރާއިރު، ތުޅާދުއާ މީދުއާ ދެރަށުގެ ރައްޔިތުންގެ ދެމެދުގަ މި އުފެދުނު ގުޅުން ފާހަގަކުރެވޭ މި ރަސްމިއްޔާތުގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން މި ޖެހެނީ، ދެންމެގަ ޑޮކްޓަރ އަމީނުގެ ވާހަކަފުޅުގައި ފާހަގަ ކުރެއްވި ފަދައިން، ވަކި ހައިސިއްޔަތަކުން ދިވެހި ޤައުމިއްޔަތާ ތަރިކަޔާ ބަހާ މިކަންކަމުގެ ޒިންމާއެއް، ވަރަށް މުހިއްމު ޒިންމާއެއް މިއޮތީ ޤައުމީ ގޮތުން އުފުލަން ޖެހިފާވާ މީހެއްގެ ހައިސިއްޔަތުން. އެހެންވީމަ، އަޅުގަނޑު އެ ހައިސިއްޔަތުން ނުވަތަ އެ ނަޒަރުން އެއްޗެއް ދަންނަވާލަން ބޭނުން. ތިޔަބޭފުޅުން، އާދެ، މީދޫގެ ރައްޔިތުން ތުޅާދުއަށް އައި ވަގުތު އަޅުގަނޑު ހުރިން އަތިރިމަތީގަ. މީދޫ ރައްޔިތުންނާ އަޅުގަނޑު ސަލާން ކުރިން ވަރަށް ގިނަ ރައްޔިތުންނަށް. ތުޅާދޫގެ ވަރަށް ގިނަ ރައްޔިތުންނާ އަޅުގަނޑު ސަލާން ކުރިން. ތިބޭފުޅުންގެ މޫނުފުޅުތަކުގައިވާ އުފާވެރިކަން އަޅުގަނޑު ދުށިން. އަދި ތިބޭފުޅުންގެ ލޯފުޅުތަކުން ފޫދުނު އުފާވެރިކަމުގެ ކަރުނަ އަޅުގަނޑު ދުށިން. އެއާ އެކީގަ އެހެން ވާހަކައެއް އަޅުގަނޑު އަޑުއެހިން. އެ ވާހަކަ ދެންމެވެސް އަޑުއެހިން. އެއީ ކޮން ވާހަކައެއްތޯ؟ ތިމަންނަމެން ވަރަށް ހިތާމަ ކުރާ ކަމެކޭ ވިދާޅުވެ، ތުޅާދޫގެ އިސް ރަށްވެހިން ފާހަގަކުރައްވާ ވާހަކައެއް. އަދި ޒުވާން ބޭފުޅުން ވެސް އެކަން ފާހަގަކުރައްވާ. އެކަމެއް ގޮތުގަ އެބޭފުޅުން ފާހަގަކުރައްވަނީ، އަޅުގަނޑުގެ ފަހަތުން ތިޔަބޭފުޅުން ތިޔަ ދެކެވަޑައިގަންނަވާ ބިނާ. އާދެ، އެއީ މީދޫ ރައްޔިތުން ތުޅާދޫގަ ބިނާ ކޮށްދެއްވި ބިނާ. އަޅުގަނޑު މިހާރު ދެން ދަންނަވާނީ އާދެ، ތުޅާދޫގެ ކުރީގެ މަދަރުސާއެއް. އަދި މަދަރުސާ ކިޔަވާދިނުމުގެ ބޭނުން ނޫން އެހެން ބޭނުންތައް ވެސް އެތާ ހިފިކަން ދެންމެ އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތު އެނގުނު. އަޅުގަނޑުގެ ނަސީބު ރަނގަޅު ކަމުން އަޅުގަނޑުގެ އުމުރުން 12 އަހަރުގަ އަޅުގަނޑު އެ މަދަރުސާއަށް ވަނިން، އެ މަދަރުސާ ދުށިން. އެއީ ވަރަށް ރީތި، ވަރަށް އާދަޔާ ޚިލާފު، ވަރަށް ހިތްގައިމު ބިނާކުރުމުގެ ފަންނުވެރިކަން ހުރި މަދަރުސާއެއް. އާދެ، އަޅުގަނޑު ކީއްވެތޯ މި މަދަރުސާގެ ވާހަކަ މި ފާހަގަކުރީ މިތަނުގަ؟ އަޅުގަނޑުމެން ކީއްވެގެންތޯ މި ޕޯޑިއަމްގަ ވާހަކަ ދެއްކެވި ކޮންމެ ބޭފުޅަކުވެސް ވާހަކަތަކެއް ކިޔާދެއްވަމުން ގެންދަވަނީ؟ މާޒީގަ ކަންތައްވީ ގޮތުގެ ވާހަކަތައް ކިޔާދެއްވަމުން ގެންދަވަނީ. އަޅުގަނޑުމެން ކީއްވެގެންތޯ ކޮންމެ ބޭފުޅަކު، މީދޫ ބޭފުޅެއް ކަމުގަ ވިޔަސް، ތުޅާދޫ ބޭފުޅެއް ކަމުގަ ވިޔަސް، މާޒީގެ ހަނދާންތަކުން ވާހަކަތައް މިއަދާ މިރެއަށް މި ފަށަނީ؟ އަޅުގަނޑުމެންގެ ވާހަކަތައް މި ފަށަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު މިއަދު މިރޭ އެއްޗެއް ދަންނަވާލަން ބޭނުންވަނީ މި ސުވާލު. އާދެ، އަޅުގަނޑާ މުނާސަބުވަނީ މިރޭ މިވަގުތު މި ސުވާލު. މި ފޮޓޯ މިތާ ހުރީ ކީއްވެގެންތޯ؟ އެ ފޮޓޯ އެތާ ހުރުމާ، ތިބޭފުޅުން ތިތާ ތިއްބެވުމާ، ތިބޭފުޅުން މާޒީގެ ވާހަކަތައް ކިޔާދެއްވުމާ، އެ ވާހަކަތަކުން އިޙްސާސްތަކެއް ކުރެއްވުމާ، އެ ވާހަކަތަކުން އަޚުވަންތަކަން ގެންނެވުމާ، މިކަންކަމުގަ ހުރި ގުޅުމަކީ ކޮބާތޯ؟ އާދެ، މިކަންކަން މި ގުޅެނީ ތަރިކަޔާ. ތަރިކައިގެ މުހިއްމުކަން މިކަންކަމުން މި އެނގެނީ. ތަރިކައިގެ މި ހުންނަނީ ދެ ބާވަތެއް. ތިޔަބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ، ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ ރިޔާސީ ފުރަތަމަ މުޚާޠަބު ކުރެއްވުމުގަ ދިވެހި ޤައުމާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވި، ތިމަން މަނިކުފާނު ދިވެހިންގެ ޤައުމީ ރޫޙު އާލާ ކުރެއްވުމަށްޓަކާ، ދިވެހިންގެ އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ، ދިވެހިންގެ ރަނގަޅު ސިފަތައް އިޢާދަ ކުރެއްވުމަށްޓަކާ، ދިވެހި ޤައުމިއްޔަތު އިޢާދަ ކުރުމުގެ ޤައުމީ މަޝްރޫޢެއް ފައްޓަވާނަމޭ. ތިމަން މަނިކުފާނު ޤައުމު ބިނާ ކުރައްވާނީ މައިގަނޑު ދެ ނަޒަރަކުންނޭ. އެއީ ޢުމްރާނީ ބިނާ ކުރުމާ، މާނަވީ ބިނާ ކުރުމާ. ޙަޤީޤަތުގަ އަޅުގަނޑުމެން މިރޭ މިތަނަށް އެއްވެ މިތިބަ ސަބަބަކީ، މިދެންނެވި ޢުމްރާނީ ބިނާޔާ، ދެންމެ އަޅުގަނޑު ދެންނެވި ހަނދާންތަކުގައި ހިމެނޭ މާނަވީ ބިނާކުރުމާ މި ދެ ކަންތައް. އެހެންވީމަ އަޅުގަނޑުމެން އާދެ، ޤައުމެއްގެ ބަޔަކު އެއްބައެއްގެ ގޮތުގަ ހަދާދޭ މައިގަނޑު ދެ އެއްޗަކީ އެބައެއްގެ ތަރިކަ، އެބައެއްގެ ނިޝާންތައް، އެބައެއްގެ އަސަރުތައް، އެބައެއްގެ ކާބަފައިން ދިރިއުޅުނު ކަމުގެ ހެކިތައް، އެބައެއްގެ ކާބަފައިންގެ ޤާބިލްކަމާ ކުޅަދާނަ ކަމުގެ މިކަހަލަ ރަމްޒުތައް، އަދި އެއިން ލިބޭ މާނަތައް، އެބައެއްގެ ކާބަފައިން އުފުލި ތަކްލީފްތަކާ ވީ ޤުރުބާނީތަކުގެ ވާހަކަތައް، އެ ޙާދިސާތައް އަޅުގަނޑުމެންގެ ހިތްތަކަށް ގެނެސްދޭ ގެނެސްދިނުން. މިރޭ ތިޔަބޭފުޅުން މިތަނަށް ޙާޒިރުވެ ވަޑައިގެން ތިޔަ ތިއްބެވި ތިއްބެވުމުގެ ޙަޤީޤީ މާނަ ގުޅެނީ މިކަންކަމަށް. އެހެންވީމަ، ތަރިކަ ޤައުމެއް ދެމިއޮތުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އެބަ އަދާކުރޭ. އާދެ، މި ބިނާ، މި މަދަރުސާ އޭގެ ޒާތުގަ ދައްކާ ވާހަކަތަކެއް އެބަހުރޭ. ތަރިކަޔަކީ އޭގެ ޒާތުގަ ވާހަކަ ދައްކާ އެއްޗެއް. ތަރިކަ ބުނެދެނީ ދެންމެގަ ހަމަ މި ޕޯޑިއަމްގަ ބޭފުޅަކު ފާހަގަ ކުރެއްވިހެން، ތިޔަބޭފުޅުންގެ ކާބަފައިން ދަތި އުފުއްލެވި މިންވަރު، ތިޔަބޭފުޅުންގެ ކާބަފައިން ތިޔަބޭފުޅުންނަށްޓަކާ، ތިޔަބޭފުޅުންގެ މުސްތަޤްބަލަށްޓަކާ، މާދަމައަށްޓަކާ ދެކެވަޑައިގެން ހުވަފެންތައް. ތަރިކަ ބުނެދެނީ ތިޔަބޭފުޅުންގެ ކާބަފައިން ތިޔަބޭފުޅުންގެ ތަޢުލީމާ ކުރިމަގަށްޓަކާ ވެވަޑައިގެންނެވި ޤުރުބާނީ. އަދި އެ ކާބަފައިންގެ ކިބާގަ ހުރި ޤާބިލްކަމާ، ކުޅަދާނަކަމާ، މުރާލިކަމާ، ހިތްވަރާ، ކެރުމާ، ޖޯޝާ. އެހެންވީމަ މިކަންކަން އަޅުގަނޑުމެންނަށް މި ބުނެދެނީ، އޮޅުންފިލުވާދެނީ، އެ ރޫޙު އެއް ޖީލުން އަނެއް ޖީލަށް ވާރުތަކޮށްދެނީ، ރައްދުކޮށްދެނީ އެ ޤައުމެއްގެ ތަރިކަ. ތަރިކައިގެ ޢުމްރާނީ ތަރިކަ މި މާނަވީ ތަރިކަޔަކީ، ތިބޭފުޅުން ތި ބަދަލު ކުރައްވާ ވާހަކަތައް، ތިބޭފުޅުން ތި ޙިއްޞާ ކުރައްވާ ޙާދިސާތައް، ތިބޭފުޅުން ތި ރައްދު ކުރައްވާ ތަޖުރިބާތައް. ދެންމެ ބައެއް ބޭފުޅުންގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި، ތުޅާދޫ ރައްޔިތުންގެ މެހްމާންދާރީ، ތުޅާދޫ ރައްޔިތުންގެ ހެޔޮކަން، އާދެ، އެ ތަޖުރިބާއަކީ އެއީ މިދެންނެވި މާނަވީ ތަރިކައިގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އެކަމުގަ ބޭނުންކުރެވޭ ބަހުރުވަ، މިސާލަކަށް، ތުޅާދޫ މީހުންގެ ބަހުރުވާގަ، ތުޅާދޫ މީހުން ބުނާނެ މިރަށަށް ނާންނާށޭ އެންމެ ބަނޑެއް ހިފައިގެން. އޭގެ މާނަޔަކީ އެތައް ގެޔަކުން ސައިބޯން ޖެހޭނެ. އެއީ ވަރަށް ފުން މާނަ ހިމެނޭ ވާހަކަތައް އެ ހުންނަނީ. ލާހިކެއް ނޫން ތުޅާދޫއަށް އެ ޒަމާނުގަ އައިސް އެންމެ ގެޔަކުން ސައިބޮއެގެން އޭނަ ހުންނަން ނިންމާ ގެޔާ ހިސާބަށް ދާކަށް. ތުޅާދޫ މީހުންގެ ބަހުރުވާގަ ބުނާނެ އަހަންގޮއްޗަށް ވަދެލާށޭ، އަހަންގޮއްޗަށް ވަދެލާށޭ، އަތްޖަހާލާފަ ދާން އަންނާށޭ. މީ ތުޅާދޫ މީހުންގެ ބަހުރުވަ. އެ ވަރަށް ބޮޑު ވާހަކައެއް އެ ބުނެދެނީ. ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ. އާދެ، މި އަސަރު، މި ދިރުންތައް، މި ހަނދާންތައް އަޅުގަނޑުމެންނަށް ގެނެސްދެނީ ތިބޭފުޅުންގެ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތު، އަޅުގަނޑުމެންނަކީ ކޮންކަހަލަ އަޚްލާގެއްގެ ބައެއްކަން، އަޅުގަނޑުމެންނަކީ ކޮންކަހަލަ އިޙުސާންތެރި ހިތްތަކެއްގެ ބައެއްކަން، އަޅުގަނޑުމެން ދިވެހިންނަކީ ކޮންކަހަލަ އޯގާވެރި ބައެއްކަން، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފެއްޓެވި ތަރިކައިގެ ޤައުމީ މަޝްރޫޢުގެ މާނަޔަކީ މީ. އަޅުގަނޑުމެން މިދެންނެވި ޒަމާނަށް ދިޔުން، އަޅުގަނޑުމެންގެ ހިތްތައް އިޙުސާންތެރިކަމުން ފުރުން، އަޅުގަނޑުމެންގެ ހިތްތައް އޯގާވެރިކަމުން ފުރުން، އަޅުގަނޑުމެންގެ ރޫޙު، އަޅުގަނޑުމެންގެ މުރާލި ޒަމާނަށް ދިޔުން، މުރާލިކަން އަޅުގަނޑުމެންނަށް ގެނައުން. މިއަދު ތިބޭފުޅުން ތި ވަޑާގަތީ، މީދޫ ބޭފުޅުން ވަޑާގަތީ ބޮޑެތި ބޮޑެތި އަރުމާޒުގަ ދަތުރު ކުރައްވާފަ. ފަހަރެއްގަވެސް އެ ވަޑާގަތީ ހަމަ ތިބޭފުޅުންގެ އަޚުން ކަމަށްވާ އެހެން ބަޔަކާ ދެކޮޅަށް އިޙުތިޖާޖަކަށް ނޫން. ތިބޭފުޅުން ވަޑާގަތީ އެހެން ބަޔަކާ އިދިކޮޅަށް އަޑު އުފުއްލަވާކަށް ނޫން. މިއަދު ތިބޭފުޅުން ތި ވަޑާގަތީ ތިބޭފުޅުންގެ އިންސާނީ ވަންތަކަން ދިރުވަން. ތިބޭފުޅުން ތިޔަ ވަޑާގަތީ ތިޔަބޭފުޅުންގެ އިސްލާމީ ވަންތަކަން ކުރިއަށް ނެރުއްވާގެން. ތިޔަބޭފުޅުން ތި ޖަމާޢަތް ވަޑާގަތީ ތިބޭފުޅުންގެ ދިވެހިވަންތަކަން ކުރިއަށް ނެރުއްވާގެން. މީ މި ޤައުމަށް ބޭނުންވާ ކަމަކީ. މީ ދިވެހިންނަކީ. މީ އެއްބައެއް، އެއް ޤައުމެއް، އެކުވެރިކަމާ އެއް ރޫޙެއްގަ ކުރިއަށްދާން ތިބި ބައެއް. އަޅުގަނޑުމެންނަށް މުސްތަޤްބަލު އޮތީ އެއްބައިވަންތަކަމުގަ. އަޅުގަނޑުމެންނަށް ކުރިއެރުން އޮތީ އެއްގޮތްވަންތަކަމުގަ. އަޅުގަނޑުމެން ދިވެހިން 4000 އަހަރު މި ކަނޑުގެ މި ކުދި ރަށްތަކުގަ އަޅުގަނޑުމެން ދެމިތިބީ މި ޤުރުބާނީއާއެކީގަ، މި ހެޔޮ ނިޔަތުގަ، މި އިޚްލާޞްތެރި ސޫރާގަ، މި ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، މުރާލިކަމާ، ހިތްވަރާ ކެރުމުގެ މަތީގަ. އެހެންވީމަ، މި ސިފަ، މި މިޒާޖު، މި ހިތްހެޔޮކަން، މި އޯގާވެރިކަން އެއީ ދިވެހިންގެ ސިފަތަކަކީ. ދިވެހިންގެ ތަރިކަ ދިވެހިންނަށް ބުނެދެނީ މިކަންކަން. އެހެންވީމަ، މިކަންކަން އިއާދަ ކުރައްވަން ނަމޫނާއެއްގެ ގޮތުގަ އިސްނަންގަވާ ތުޅާދޫގެ ކައުންސިލަށް މީދޫ ކައުންސިލުން، ތުޅާދޫ ރައްޔިތުންނާ މީދޫ ރައްޔިތުން ދިވެހިންގެ މާނަވީ ތަރިކަޔަށާ މާއްދީ ތަރިކަޔަށް އިސްކަން ދެއްވާ ތިޔަ ފެއްޓެވި ފެއްޓެވުމަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ސާބަސް ރައްދުކުރަން. އަޅުގަނޑު އެދެނީ، އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަޅުގަނޑު ޔަޤީން ކުރަނީ، ތުޅާދުއާ މީދޫން މި ފެއްޓެވި ފެއްޓެވުން ނަމޫނާއަކަށް ބައްލަވާގެން، ކުރިއަށް އޮތްތަނުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި އެކުވެރިކަމާ، މި އަޚުވަންތަކަމާ، މި އޯގާވެރިކަމާ، މި ދިރުމާ، މި ކެރުމާ، މި ދިވެހިވަންތަ އެއްލޭ ހިނގުމުގެ ރޫޙު އާލާވެ ދިރިގެން ދާނެ ކަމަށް. ދެއްވި ފުރުޞަތަށްޓަކާ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމަށް ހުރުމަތްތެރިކޮށް ހިތުމުގެ ގޮތުން އެންމެ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ގައުމީ ސަލާމަށްފަހު އެއްބައިވަންތަކަމުގެ ދުވަހުގެ މުނާސަބާގަ ތައްޔާރުކުރެވިފައިވާ ޖާފަތަށް އިންސާފުކޮށްދެއްވުމަށް އެންމެ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ރައްކާތެރި ރެޔަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ލަސް ނުކުރައްވާ އަވަހަށް ޖާފަތަށް އިންސާފު ކޮށްލަން ފެށުމަށް ދަންނަވަން. ތުޅާދޫގެ އަންހެން އަދި ފިރިހެން ބޭފުޅުންގެ ކުރުފަލީގެ އައިޓަމެއް ކުރިއަށް ދާނެ. އެއީ ހަމަ ހާއްސަކޮށް މިރަށަށް ވަޑައިގެންނެވި ހުރިހާ މެހެމާނުންނަށް ޓަކާ ހާއްސަކޮށް ތައްޔާރުކޮށްފަ އައިޓަމް ކަމަށް ދަންނަވާލަން. ބައިވެރިވާން ހުރިހާ އެންމެން ވަންނާނެ. ކުރިއަށް ދާ އިރު އަޅުގަނޑު ދަންނަވާނެ ހަމަ ތުޅާދޫގެ ހުރިހާ ބޭފުޅުން ވެސް ކުރުފަލި ބަލާލުމަށްޓަކާ ތަންކޮޅެއް އެތެރެއަށް ވަންނަން ހަމަ ހުއްދަ ދެވިފަ އޮންނާނެ. އެހެންވީމަ ތިބޭފުޅުން ހަމަ މި ދިދަ ދަމާފައި ތަން ތެރެއަށް ހަމަ ތިބޭފުޅުންނަށް ވަދެލެވޭނެ. އެހެންވީމަ ދުރުގަ ނުތިއްބަވާ ހަމަ މި އައިޓަމް ވެސް ތިބޭފުޅުން ވެސް ބަލާލުމުގެ ފުރުސަތު އެބަ. އެހެންވީމަ ކުޑަކުދިން ގޮވައިގެން ހަމަ ކުޑަކުޑަކޮށް އެތެރެއަށް ވަދެވުމުގެ ފުރުސަތު އޮންނާނެ. ތިބޭފުޅުން އަވަހަށް ވަޑައިގަންނަވާ. ކުރިން ދެންނެވި ފަދައިން ހަމަ މިތާ ހަދާފަ މިހުރި ހުރިހާ ކާއެއްޗެއް، ހާއްސަކޮށް މަލާފަތަކީ ވެސް ހަމަ ހުރިހާ ބޭފުޅުން އިންސާފު ކުރަން ހުރި އެއްޗެއް. އެހެންވީމަ ވަކި ރަށެއްގެ ވަކި ބޭފުޅެއްގެ އެއްވެސް އެއްޗެއް މިތާކު ނީންނާނެ. މީ ހުރިހާ އެންމެންގެ އެއްޗެއް. އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑުމެންގެ މެހެމާނުން ފުރަތަމަ އިންސާފު ކޮށްލަން ނިމުނީމަ އަޅުގަނޑުމެން ވެސް ކާނަން. އެހެންވީމަ މިގަޑީގަ ކުރުފަލި ބަލާލުމަށްޓަކާ ތަންކޮޅެއް އެތެރެ ޖެހިވަޑައިގަންނަވާ. ދުރުގަ ނުތިއްބަވާތި. މީ ހަމަ އެންމެންގެ ދުވަހެއް. އަޅުގަނޑުމެން އެއްބައިވަންތަވެގެން އަޅުގަނޑުމެން މީ އެކައްޗެއް. އެހެންވީމަ އެއްވެސް ބޭފުޅަކު ދުރުގަ ނުހުންނަވާތި، ވީހާވެސް ކައިރިވަޑައިގަންނަވާތި. އެންމެ ބޭފުޅުން ވެސް ހަމަ ފަރިއްކޮޅުމަށް ފަހު އަތް ދޮވެލަން ބޭނުންވާނަމަ ހަމަ މިސްކިތާ ވީ ފަޅީގަ ހުންނާނެ އިސްކުރު ބަރިއެއް ހެދިފަ. ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އަތް ދޮވެލެވޭނެ މިސްކިތާ ދިމާގަ ހުރި އިސްކުރު ބަރި. ހަމަ އަޅުގަނޑުގެ ކުއްޖަކު ސިތާ ހުންނާނެ. އޭނަ ވެސް ނުކާނެ. ތިބޭފުޅުން ވަރަށް ހާއްސަ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. އަޅުގަނޑުމެން ތުޅާދޫގެ މި ރައްޔިތުންނަކީ ވަރަށް ޖޯޝާ ފޯރީގަ ކޮންމެ ކަމެއްވެސް ކުރާ ބައެއް. އެހެންވީމަ، ވަކި ފަންތިއެއް، ވަކި އުމުރެއް، ވަކި ކުލައެއް ނެތި، ތަފާތު ކުރުމެއް ނެތި މިބޭފުޅުން މިކަން ކުރާކަން ފުރަތަމަވެސް އެނގޭނެ. އަޅުގަނޑު ހަމަ މަސްރޭހަށް މިކޮޅަށް އައިއިރުވެސް ކައުންސިލްގެ ރައީސް ހުރި. މިއަދު މެޗު ކުޅުނުއިރުވެސް ރައީސް ހުރި. ދެން މިހާރުވެސް ރައީސް އެބައިން. އެހެންވީމަ ވަކި އުމުރެއް، ވަކި ފަންތިއެއް، ވަކި ކުލައެއް މިޔަކު ނެތްކަން ހަމަ ކައުންސިލްގެ ރައީސް އަޅުގަނޑުމެންނަށް އެބަ ދައްކާ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންވެސް ތަންކޮޅެއް ކައިރިވެލާފަ ހިނގާ ކުޑަކޮށް އެންޖޯއި ކޮށްލަމާ މި ލަވަތަކަށް. އެކުވެރި ތުޅާދޫއިން، އެކުވެރި ތުޅާދޫއިން މާ އުފަލުން މި ކިޔަނީ. މަރްޙަބާ، މަރްޙަބާ ރާމީދޫއަށް މަރްޙަބާ. މަރްޙަބާ، މަރްޙަބާ މީދޫއަށް މަރްޙަބާ. އެކުވެރި ތުޅާދޫއިން، އެކުވެރި ތުޅާދޫއިން މާ އުފަލުން މި ކިޔަނީ. މަރްޙަބާ، މަރްޙަބާ ރާމީދޫއަށް މަރްޙަބާ. މަރްޙަބާ، މަރްޙަބާ މީދޫއަށް މަރްޙަބާ. ސާބަހޭ، ސާބަހޭ، ރައްޔިތުންނަށް ސާބަހޭ، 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 ރައްޔިތުންނަށް ސާބަހޭ. އަންޒަމާނުއްސުރެ އެންމެގެ ރަމްޒީ ގުޅުން. އަންޒަމާނުއްސުރެ އެންމެގެ ރަމްޒީ ގުޅުން. ފަންނުވެރި އިމާރަތުން، ފަންނުވެރި އިމާރަތުން ޒަމާންތަކަށް ދެއްކިޔޭ. އަތުގުޅާ އަތުގުޅަމުން މި ގުޅުން އާކޮށްލަމާ. އަތުގުޅާ އަތުގުޅަމުން މި ގުޅުން އާކޮށްލަމާ. އެކުވެރި ތުޅާދޫއިން، އެކުވެރި ތުޅާދޫއިން މާ އުފަލުން މި ކިޔަނީ. މަރްޙަބާ، މަރްޙަބާ މީދޫއަށް މަރްޙަބާ. މަރްޙަބާ، މަރްޙަބާ މީދޫއަށް މަރްޙަބާ. ކާބަފައިން ކުރިއޭ ހަވާ މަތިވެރި އަމާނާތެކޭ. ކާބަފައިން ކުރިއޭ ހަވާ މަތިވެރި އަމާނާތެކޭ. ކީއްވެހޭ ވަސިއްޔަތާ، ކީއްވެހޭ ވަސިއްޔަތާ ހިލާފުވީ ޖީލުގަ. މަރްޙަބާ، މަރްޙަބާ ރާމީދޫއަށް މަރްޙަބާ. މަރްޙަބާ، މަރްޙަބާ މީދޫއަށް މަރްޙަބާ. ކުޅެފިއްސާރަ ޖޯޝުގަ، ޖޯޝުގަ މަރްޙަބާ، މަރްޙަބާ ރާމީދޫއަށް މަރްޙަބާ. މަރްޙަބާ، މަރްޙަބާ މީދޫއަށް މަރްޙަބާ. ކެރިނިކަން ޖޯޝާއެކުގަ މިއަދުގެ ދަރިން ކާބަފައިން އަމާނަތޭ، ކާބަފައިން އަމާނަތޭ ދިރުވާށޭ ރޫޙުގަ. މަރްޙަބާ، މަރްޙަބާ ރާމީދޫއަށް މަރްޙަބާ. މަރްޙަބާ، މަރްޙަބާ މީދޫއަށް މަރްޙަބާ. ބެލެހެއްޓުމަށް މިނިވަންކަން މި ގައުމުގެ ނޫކަށި ޒުވާނުން ދެއްކެވި މިސާލުން މާޒީގަ ބަތޮލުން ވިސްނާނީ. ދީނަށްޓަކާ އަދި ގައުމަށްޓަކާ ގައުމުގެ ދިފާއުގަ ކެރިގެން، ދީނަށްޓަކާ އަދި ގައުމަށްޓަކާ ގައުމުގެ ދިފާއުގަ ކެރިގެން، ދީނަށްޓަކާ އޮހޮރާލެއްވި ލޭ ފޮދު އާވެ ޝަހީދުވާ މިއަދު ހަނދާން ދެމެހެއްޓުމަށް މިނިވަންކަން މި ގައުމުގެ ނޫކަށި ދެއްކެވި މިސާލުން މާޒީގަ ބަތޮލުން ވިސްނާނީ ކޮންތެރި. އަޅުވެތިކަމުގެ ދަށުގަ ޕޯޗުގީޒުގެ ހައްޓަށް ނުފެތި ނޭވާތި ދިވެހި. އަޅުވެތިކަމުގެ ދަށުގަ ޕޯޗުގީޒުގެ ހައްޓަށް ނުފެތި ނޭވާތި ކަޅު އަނދިރިކަން ނެތި ކޮށްލަން މި ގައުމުގެ ނިކުތީ އުތީމުން އަލިގަދަ ތަރި. ދެމެހެއްޓުމަށް މިނިވަންކަން މި ގައުމުގެ ނޫކަށި ޒުވާނުން ދައްކާލި ފަންވަރު ފައްސާ ނަގާލާ ބޭރުން އަރާ ތިބި ހޮޅިޒާލި. ދައްކާލި ފަންވަރު ފައްސާ ނަގާލާ ބޭރުން އަރާ ތިބި ހޮޅިޒާލިމުން. ފައްކާ މިސާލެއް ގައުމުގެ ދަރިންނަށް ދައްކާދިނީ ދޮން ބަންޑާރަ. ދެމެހެއްޓުމަށް މިނިވަންކަން މި ގައުމުގެ ނޫކަށި ޒުވާނުން. ޣާޒީ ރަދުންނާ ވެދުމޭ ކުރާނީ ވަސްމީރު ޗާލު ގައުމީ. ޣާޒީ ރަދުންނާ ވެދުމޭ ކުރާނީ ވަސްމީރު ޗާލު ގައުމީ މަލުން. ވާތީ ހަނދާން އާ މަތިވެރި ޖިހާދުގެ ހިތަށް ދިވެހި އަދު ޝުކުރު ފުރޭ. ދެމެހެއްޓުމަށް މިނިވަންކަން މި ގައުމުގެ ނޫކަށި. ހޭލާނީ މަސްވެރިކަމޭ ދުވަސްވީ ދިވެހި ދަރިން ލޭ ކަމުގަ ގޮވާލާނީ. ހޭލާނީ މަސްވެރިކަމޭ ދުވަސްވީ ދިވެހި ދަރިން ލޭ ކަމުގަ ގައުމު ގޮވާލާނީ. ހޭލާނެ މަސްވެރިކަމޭ ދުވަސްވީ ދިވެހި ދަރިން ލޭ ކަމުގަ ގައުމު ގޮވާލާނީ. ހޭލާނީ މަސްވެރިކަމޭ ދުވަސްވީ ދިވެހި ދަރިން ލޭ ކަމުގަ ގައުމު ގޮވާލާނީ. އިންތިހާ ގޮ